กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้เด้อนะครับ รายการคุยและข่าวออกอากาศทางยูทูบช่องตามติดชีวิตอีสาน โดยกับผมทิดแดงคนไข่ เป็นผู้ดำเนินรายการ คลิปนี้สิพาพี่น้องมาฟัง ลุงติ่งเชียงคานเพิ่นเว้าถึงเหตุการณ์แปลกๆ สู่ฟังนะครับพี่น้องครับ เป็นการทำนายตัวเลขนะครับ ทั้งข้อมูลภาพและข้อมูลเสียง ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังเด้อพี่น้องเด้อนะครับ เดี๋ยวทิดแดงสิให้พี่น้องฟังเสียงของลุงติ่งเนาะนะครับ คุยกับลุงเพิ่นวังหันนี่พี่น้อง คุยแล้วก็ฟ้าวมาตัดเสียงเอามาสู่พี่น้องฟังนี่นะครับ ลุงว่ามีเหตุการณ์อีหยังก่อนสิเว้าสู่ฟัง อันที่ว่าอันไปหยังก่อมื้อเช้านี่ เป็นหยังก่อ อ้า ว มื้อเช้านี้ก็ยังว่า อันเขาพวกบ้านหลังนั้นนะ เขาเอาไข่อาทิตย์ละสองแผง สั่งไข่นำลุงนั่นนะ เออ สั่งไข่นะ เขาเอาประจำอาทิตย์หนึ่ง มื้อวันอาทิตย์ต้องเอาไปให้เขาสองแผง สองแผงสินะ ครับ เอาไปให้เขาแล้วเขาก็สิเอากาแฟเอาหยังให้กิน โอ้ บ่กิน น้ำตาลขึ้นตั้ง 400 เนาะวะ โอ้โห กินดีโพดสิเด้ บ่กิน บ่กินสิ น้ำตาลขึ้น 400 บ่ไหวแล้ววะ ครับ วันนี้ก็เอาไข่ให้เขา แล้วเขาก็เอาเงินให้ แล้วก็ย่างมา มันย่างสิมาหารถ รถจอดไว้บ่งนั้นหั่น เคยเสีย ลุงติ่งเลยบ่เอากุญแจคาไว้นะ โอ้ หม่องนั่นน่ะ เขาเจ้าจอดรถไว้น่ะ มันเคยมีคนลัก เออ เขาลงไปเบิ่งไก่ตีซื่อๆ กลับมาบ่เห็นแล้วรถนะ โอ้ บ่ได้จ้อย เขาข้ามไปขายฝั่งลาวนะ โอ้ ครับ ลุงก็จอดก็เลยถอดกุญแจไปนำ เออ เลยถอดไปนำ ใส่ถุงเสื้อไป เฮอไป ครับ บ่ได้เอาเกาะต้องส่งหรอก ใส่ถุงเสื้อ ใส่ไปแล้วนี่ถุงเสื้อมีลูกอมพร้อม มีฮอน มีแฮนนะ แล้วก็มีหยังแด่ มะยุมะยะอยู่ถุงเสื้อหั่นนะ ครับ ใส่ไปแล้ววันนี้ก็มา พอดีสิมา คนกำลังจกห้องกุญแจเนี่ย มาหม้อรถแล้วนะ สิจกกุญแจมาเปิดวันเถาะ เออ มาใส่เสียบกุญแจนะ กุญแจมอเตอร์ไซค์นะ ครับ ครับ แก๊กหนึ่ง เอา ได้หยัง เก๋งรถกูดังตัวเนี่ย มันจำเสียงได้นะ เอา เสียงแตรรถดัง เออ เสียงแตรรถนั้นดังขึ้นแล้ว เอา เลี้ยวไปใส่ก็บ่มีคนขี่รถมาหั้นนั่นเนี่ย อุ้ย แล้วจักสิให้ว่าจั่งใด เฮอไป คันมีคนขี่รถไกลไปหั้น มันก็บ่มีคนสิมาเล่นมาผ่าน บ่มีรถจึงสิมาแล่นสวน เขาสิไปบีบใส่ไผสินะ โอ้ คันรถผ่านก็เพราะว่าแต่รถเขาเนี่ยติ เอ้า ก็สิว่าอยู่ว่าเขาบีบใส่คน คันว่าบีบใส่หั้น หมูใส่หมาก็บ่มีหยังแล่น ลุงติ่งเบิ่งเด้นะ บ่มีหยังแล่นผ่าน บ่มีหยังมา คนก็บ่อยู่นำมันนั้น บ่ฮอสิมีคนรู้จักนะ อันเขาขี่ไปหั้นสองคนก็ไกลแล้วแหละ ไป คันเป๊บก็บ่ฮอได้ยินหรอกของเขานะ โอ้ ครับ สรุปแล้วนี่แตรรถเจ้าของติ เอ้า ลุงติ่งก็ว่าของเจ้าของ ทั้งๆ ที่บ่ได้เสียบกุญแจนั่นน่ะ เบ้อ ห่วย บ่ได้หันได้เสียบ จกฮอกมาจากกระเป๋าก็ยังบ่หันได้จกอยู่ กำลังค้นหาในกระเป๋าวันเถาะ เออ กำลังมือล้วงๆ ล้วงซอกกุญแจนะ โอ้ เพิ่นเคยดังอยู่บ่ อ้าว บ่เคยดัง มีแต่ฟันขี้ฟันหยังนี่มันออกอยู่เรื่อยนะ คันมันฟันเขี้ยวมันนะ โอ้ ที่ฝันว่าได้ขี่กับรถคันนี้ล่ะติ ที่ เออ ห่วยห่า บ่แม่นสิคือล่ะติลุง ทะเบียนหยัง เอ้า สอชิงนะ ครับ 5786 นี่นะ 5786 เออ โอ้ เลขงามพร้อมเด้อบัดนี้ บัดนี้ลุงติ่งว่า 86 เลขอะ ครับ มันเป็นลักษณะเนี่ย คือว่า 951 371 หั้นให้ไปแล้วนะ เอา ครับ อ๋อ ครับ ครับ บัดนี้ อันนี้มันเป็นชุดอุบัติเหตุนี่นะ เหรอ มันดังแดงได้ ลุงติ่งก็บ่แม่นคนหูหนวกเนาะ ครับ แล้วคันมันดังอย่างอื่นก็แขนอยู่ นี่มันดังแต่รถดังคักๆ ก็เฮาไปแก่มันหั่นนะ เป็นตาเงิดเด้ล่ะเนาะ คันมันกลางคืนก็สิว่าผีหลอกพุ่นเด้นี่เนาะ อ้าว จักสิว่าจั่งใดแหม อันนี้มื้อเว้น ลุงติ่งก็งงงวกคุณงวกขี้อยู่เว้ย เอ้า แล้วงวกหยัง งวกห้าคนห้าบ่อนมันสิ เป็นตามีแกมีหยัง เขาบีบเขาหยังนะ โอ้ ครับ โอ้ย คือสิบอกเลขบ่ คือลุงแนวนี้คือ ก็จักมันว่า เพิ่นบอกเลขบ่ มันใกล้เลขออก แล้วมันเคยออกอัน 86 นี่นะ ครับ แล้วก็ 75 57 อัน 56 65 หั่นนะ โอ้ ว่าแต่ฝันเกี่ยวมันยามใด เออ ไป ครับ มันสิออกรถ เออ ไป อันนี้บ่ได้ฝันเกี่ยว มันเฮ็ดจั่งซี้รถ เอ้า มันแม่นบ่วะ โอ้ คันบ่เว้าให้ฟังซะว่า เอาบักห่านี่สิตั๋วเอา คันสิว่าตั๋วก็ว่าตั๋วเอา เออ ก็แนวบ่ได้เห็นนำกันเนาะ เออ เว้าจั่งใดเขาก็บ่เชื่อหรอก แต่ว่าลุงติ้งเว้าตามความลุงติ้งเฮาพ้อมันนี่นะ ผู้ประสบเหตุด้วยตนเองนี่ติ เออ เห็นให้เขาบ่เชื่อหรอก บักห่านี่มาตั๋วอีกแล้ว ก็สิว่าไปหั่นนะ เอา ตั๋วก็ว่าตั๋ว ก็บ่ได้ว่า เออ สิว่าตั๋วก็แล้วแต่ บ่เชื่อก็บ่ว่า เว้าให้ฟังซื่อๆ ติ เออ บ่เชื่อก็ตามใจ เว้าให้ฟังซื่อๆ เพราะว่า เอ้า มันบ่อีหลี มันบ่ได้ยินดอกจั่งซี้นะ ครับ อัน เฮาสิเอาใบล่าสุดที่ลุงส่งให้นี่บ่ ให้พี่น้องเพิ่นเบิ่ง เพิ่นสรุปโค้งสุดท้ายอีหลีอะ เออ เอานี่แหละ เบิดฮอดเนาะ เบิดกับมื้อนี้แล้วเด้นะ ครับ แต่ว่าใบ 81 83 ที่ส่งมาก่อนนี่ บ่เอาใบนั้นนะ โอ้ บ่เอาเนาะ เออ บ่เอา เอาแต่อัน 51 91 มื้อหยังอันที่มีไอ้ผิดยาหั่นน่ะ ใบนั้นที่เอาออกไปแล้วหั่นน่ะ ใบเดียวหั่นน่ะ ครับ ใบนี้ 5171 8186 เนาะ นี่เนาะ ส่งมานี่เนาะ เอาใบนี้ เพิ่นเบิ่ง เพิ่นโค้งสุดท้าย เออ เออ อันนี้โค้งสุดท้ายเนี่ยสรุปแล้ว คิดแล้วสัญจร บ่สัญจรก็ซ่าง คันถ้าหลุดออกจาก 71 51 มาพุ้นนะ เอา มันต้องออกนี่โลด มันสิตกปอกมาใส่นี่โลด คันมันหลุดออกมาจากพุ้นติ 5171 นี่ติ เออ คันถ้ามันหลุดออกจากพุ้น คันมันบ่เข้าพุ้นนะ มันต้องมานี่โลดสินะ ครับ เฮ็ดกับดักไว้แล้วนี่เนาะ ดักทาง เออ เออ บ่อนลัดมันเนี่ย หม่องลัดทาง เออ หม่องนั้นกล่าวว่ายิงเป้ามันโลดนั่นนะ คันถ้ามันบ่ถึกปั๊บ มันเวียง มันก็ต้องมานี่โลดสินะ ตกปอกใส่นี่โลดดอกติ เออ เพราะว่าลุงติ้งเบิ่งแล้ว คันถ้า 51 บ่ออกนี่ 86 นี่แน่นอน เอา โอ้ ครับ คัน 51 บ่มานะ บ่ไปทางใด 86 ตัวเดียวแน่ๆ เก้านี่กะดักไว้แต่ข้างล่าง 79 นี่ล่ะติ เออ มีเท่านั้น 86 มันเป็นตาอวยเป็น 89 บ่ลุง บ่ บ่ เออ บ่ ครับ เพราะว่า 89 98 มันออกไปว่าหั่นหนึ่งนะ มันเพิ่งสิออกเนาะ 98 เนาะ เออ มันเขาสิมาอีกลำลีลำไรก็เอา มันสิบ่ค้านบ่ว่าติ เอ้า สิดุปานนั้นเนาะ แล้วมันก็เสลี่ยงขึ้นไปหน้าเอา โอ้ สูตรเสลี่ยงก็ได้เลยแม่นบ่ ได้เบิด โอ้ โอเค โอเค คันว่าจั่งซั้น เพราะว่าเห็นจั่งใด 15 งวด 16 งวดแล้วมันยังบ่ผิดอยู่ เสลี่ยงหน้าเอา มันยังบ่สายตรงกัน ยังบ่ออกอยู่ คักอยู่ครับ คักอยู่ เออ เอาก็เบิ่งโลดว่าเฮาไป คันถ้าเว้า คันถ้าเฮาจับไปหั่น เฮาไปซื้อ มันก็เสียเงินซื่อๆ เด้นะเอา มันก็สถิติมันเป็นจั่งซั้นเนาะ เออ มันบ่ออกเด้ คันถ้ามันแม่นมันมาสายเดียวกันตรงปุ๊บนี่ งวดหน้าเฮาก็ซื้อง่ายปั๊บ มันเนี่ยเอา ครับ เพราะว่ามันผิดแล้วจั่งซั้นนะ อันนี้คันสิว่ามันผิด มันก็ยังบ่ผิดจักเทื่ออยู่ ก็เลยได้ใส่เพิ่นอยู่เรื่อยๆ นี่ล่ะติ เออ ก็ต้องได้ใส่ เพราะว่า เอ้า มันสิเลข 100 คู่นะ เอา คันเอามาคิดออก คิดออกเบิดนะ มันสิบ่เกินเก้าคู่ 10 คู่ อย่างหลายบ่เกิน 12 คู่สินะ คันตัดซุมบ่มาออกนี่เนาะ เออ คันตัด เอาเลข 100 หนึ่ง บ่ต้องไปบวกลบคูณหาร บ่ต้องไปเอามันหยังมาหรอก เอามันมาแล้วก็เฮ็ดเขียนสูตรเสลี่ยงนี่ก็เอามาคิดออก คิดออกโลด โอ้ย ตัดออก ตัดออกโลดว่าติ เออ เนี่ย ลุงติ้งเอามาเฮ็ด ซื้อเลขลาวเนี่ยเอา 13 โต 13 โตเท่านั้น เออ คือเกือบซุงวด โอ้ ครับ ห่วย มื้อวันจันทร์นี่ขอนำเด้อลุง เรื่องลาวก็ได้ แต่วันพุธอย่าไปเฮ็ดเด้อ บ่คือ บ่ออกเด็ดขาด วันพุธนะ โอ้ วันพุธ งวดวันพุธนี่งดให้เลยว่าติ เออ โอ้ย ลุงติ้งกินมาซุงวด 13 โตนี่นะ โอ้ ครับ ลาว 13 คู่วันเถาะ เออ ลุงติ้งบ่ให้เลย เอาไปลุงติ้งเฮ็ดกินเจ้าของเอง ให้ไปแล้วจ่มจั่งซั้นสิหลายโตหลายหยังซะนะเอา เว้าหลายความหลายว่าติ อ้าว สิว่าจั่งใด ครับ มื้อนี้เดือนหนึ่งมี 12 งวดพุ้น เอาจั่งซั้นล่ะลุง เดี๋ยวผมสิตัดเสียงให้พี่น้องเพิ่นฟังเป็นโค้งสุดท้ายเนาะ เอาส่ำนี้เนาะ เอา ครับ ขอบคุณครับ สวัสดีครับ เอา โชคดี โชคดี เอฟซีเอ้ย ใบที่กากบาททับนั่น เพิ่นส่งมาก่อนพี่น้อง เพิ่นส่งมาก่อนแล้วเพิ่นบ่เอานะครับ เพราะว่าเพิ่นส่งมาก่อนหน้าที่เพิ่นสิเห็นอันปรากฏการณ์แปลกๆ นั่นแหม แตรรถเพิ่นดังเอง ทั้งๆ ที่เพิ่นก็ถอดกุญแจออก แล้วก็เพิ่นกำลังสิจกถุงเสื้อเพื่อสิเอากุญแจมาเปิดสตาร์ทมอเตอร์ไซค์ แต่ผ่อนหลังดังลัดพี่น้องครับ เลขทะเบียน 5786 เด้ เลขทะเบียนรถคันนั้นนะครับ เอา อันนี้เป็นสรุปเด้อนะครับ ลุงเพิ่นว่าอัดทางไว้แล้วล่ะ เอา ว่าซั่น คัน 51 กับ 71 บ่มาเนี่ย มันบ่ไปไสดอก มันสิตกป๊อกมาใส่ 81 กับ 86 เพิ่นว่าจังซี่เด้ นะครับ พี่น้องครับ สามตัว 281 386 นะครับ เลขล่าง 79 เด้อพี่น้องเด้อ 79 ตัวเดียวนะครับ เลขล่างนะครับ เพิ่นให้มาจังซี่เนาะ เอา จะมาเป็นการทำนายตัวเลขนะครับ พี่น้องครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังนะครับ ขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนหลายๆ เด้อนะครับ เข้ามาอยู่เป็นหมู่ให้กำลังใจซึ่งกันและกันนะครับ พ้อกันใหม่คลิปหน้า พี่น้องผม สวัสดีครับ